เฮ้ย เจ๊ดูนะ ผมไม่ได้ทำนะ จากนักกู้ภัยต้องกลายเป็นผู้ประสบภัยทันที ในเมื่อค่ำคืนนี้ได้มีโอกาสได้ไปนอนในเมืองอีกครั้ง แต่ว่าดันไฟฟ้าดับ ฮ้อน พากันออกมานั่งมายืนกองอยู่ที่หน้าโฮงแฮม สบายดี FC แฟนคลับทุกๆท่าน มาพบมาพ้อกันอีกคลิปหนึ่งก็แล้วกันเนาะ ก่อนนอนท่านผู้ชม มีเรื่องราวข้อมูลข่าวสารจากนักกู้ภัยลาวไทยเนาะ เพราะว่าปัจจุบันนี้มันมีหลายชุด มีประมาณ 4 ถึง 5 ชุดพุ้นน่ะ ในเมื่อมันมีหลายชุดแล้วก็เลยแบ่งกัน มื้อนี้ชุดนี้นอนหน้าถ้ำ แล้วก็อีกชุดหนึ่งก็ลงไปนอนอยู่ที่โฮงแฮม อยู่ที่รีสอร์ททางด้านลุ่ม ท่านผู้ชมเอ้ย อยู่ที่ในตัวเมืองล่องแจ้งพุ้นแหละ ตามที่ข้อยเบิ่งนะ ห่างจากถ้ำไปประมาณ 8-9 กิโล ได้มีโอกาสได้ไปนอนโฮงแฮม ได้ไปนอนรีสอร์ท ทั้งทีมงานเขาเจ้าอ้ายปอนเนาะ แล้วก็มีอีกหลากหลายคน รวมๆกันแล้วเกือบ 10 กว่าคนไปนะท่านผู้ชม เนี่ย เกือบ 10 กว่าคนไป เพราะว่ามื้อนี้นี่ทีมงานส่วนใหญ่แล้วจะบ่ได้เข้าถ้ำ เพราะว่าเขาเจ้าประเมินออกมาแล้ว คือมีความเสี่ยง มื้อวานนี่ฝนตกเพียงแต่ 10 นาที น้ำสามารถท่วมฮูถ้ำได้ แล้วคิดเอาเบิ่ง คันถ้าหากว่ากู้ภัยเฮาเข้าไป แล้วฝนตก 5 หา 10 นาที จากกู้ภัยจะกลายเป็นผู้ประสบภัยทันที เพราะฉะนั้นแล้วจึงมีการประเมินกันว่ามื้อนี้ย้านฝนจะตก ก็เลยบ่พากันเข้าถ้ำในตอนแลงมื้อนี้นั่นเองเนาะ เมื่อประมาณ 5 ชั่วโมง อ้ายปอนได้ออกมาโพสต์เคลื่อนไหวว่าแนวนี้ ลงจากเขาแล้วไปนอนว่าซั่นเด้ ข้างล่าง ภารกิจช่วงนี้คือการเร่งระบายน้ำออกอย่างเดียว เนื่องจากมื้อวานนี้สถานการณ์ฝนตกหนัก เพียงแต่ 10 นาที เฮ็ดให้น้ำท่วมโถงที่ 1 ทันทีว่าซั่นเด้ เฮาจึงประเมินความปลอดภัยและยังบ่ส่งเจ้าหน้าที่เข้าถ้ำ เพราะมันอันตรายหลาย 10 นาทีเฮ็ดให้น้ำท่วมอุโมงค์หนึ่งได้ นั่นหมายถึงถ้าหากว่าเฮาสำรวจอยู่แล้ว เกิดฝนตกฉุกเฉิน จะเฮ็ดให้เจ้าหน้าที่เฮาติดภายในถ้ำแทน เฮาจึงเลือกวิธีเร่งระบายน้ำทุกวิธี และสำรวจบริเวณปล่องบนภูเขาแทน แม่นๆ มื้อนี้เห็นทีมงานไปซอกหาหม่องที่น้ำออก เพื่อจะไปขุดระบายน้ำ แล้วก็เห็นทีมงานขึ้นไปโหนสลิงลงตามปล่องต่างๆ แล้วก็มื้อนี้บ่เห็นทีมงานทางด้านลุ่มนักประดาน้ำเข้าถ้ำ ด้วยเหตุผลดังที่ข้อยอ่านมาหว่างกี้นี่เองเนาะ หลังจากนั้นทีมงานนี่มีประมาณ 10 กว่าคนก็พากันบืนทุลักทุเล ขึ้นเขาลงเขาตามทางเฮ็ดใหม่ แต่ว่าโชคดีมื้อนี้แม่นรถกวด รถกวดเนาะ รถเกรด รถดุด มาดุดอีกใหม่ มันจึงบ่เป็นตมเป็นเลนเป็นโคลน คันกรณีว่ารถบ่มากวดมาดุดใหม่นี่ ฝนตกมื้อวานนี่ ดังที่เห็นคลิปมื้อก่อนนั่นแหละ ถลายกันเป็นสไลเดอร์ไปเลย ท่านผู้ชม FC แฟนคลับ รายละเอียดให้ทุกคนไปชมคลิปนี้นำกันซะก่อน คลิปทีมงานอ้ายปอน ลาวพากันทุลักทุเลเนาะ เข้าไปนอนที่รีสอร์ท เหตุการณ์จะเป็นแนวใด แล้วไปฮอดรีสอร์ทแล้วมันเป็นตานอนบ่ แต่ว่าไฟดับฮ้อน ออกมาพากันกองใต้แฟลชโทรศัพท์อยู่ทางด้านอาคารด้านนอก มีท่านผู้ชมไปชมพร้อมๆกันเลย โอ้ย มึนอีหลี เฮ้ย เหี้ย ทำไมมันสูงจังวะ เฮ้ย ต้องเอาฝามัน มาข้างหลัง ข้างหลังนี้ แม่งต้องฟิวเจอร์บอร์ด เฮ้ย เจ๊ดูนะ ผมไม่ได้ทำนะ เออ นั่นแหละ อันนี้ไปแน่นอน เออ นั่งอยู่ เฮ้ย ทำไมมันเขาเป็นคนแบบนี้วะ ปกติเขาเล่นแต่ตอนมันเปียกนะ ปกติเขาเล่นแต่ตอนเปียกนะ เฮ้ย ตี๋เขาเป็นอะไรวะน่ะ ใครลงมา สะดุดต่อรถ มันต้องนั่งเว้ย โอ้ย มึนอีหลี เอา จัดเลนใหม่ จัดเลนใหม่ ไม่ตกเขาวันไหนก็ตกวันเนี้ยกูว่า เฮ้ย ไปแล้วเฮ้ย หลวงพี่หันหน้ามาหน่อย เขารู้ว่าใครอ่ะ ป้อนเองแต่เองใคร เฮ้ย ขวางจริง ๆ จัดเลนใหม่ จัดเลนใหม่ ครับ ก็หลังจากลงเขามานะครับ เราจะมาพักรีสอร์ท กะจะสบายสบาย ณ ตอนนี้ครับ ไฟดับ รีสอร์ทไฟดับ ไม่ได้นอนซ้ำ นี่ครับ เนี่ยทุกคนไม่เชื่อดู เป็นไรอ่ะ ไฟดับเหรอ นี่ครับ ไฟดับครับ จะได้นอนรีสอร์ทดีๆ ลมเย็นๆ ไฟดับ เรียบร้อย ชีวิต เฮ้ย เหนื่อยใจ ครับ อันนี้คือเหตุการณ์เกิดขึ้นสดๆ ของค่ำคืนมื้อนี้ ไอ้ปอนก็ออกมายืนอยู่หน้ารีสอร์ท มาฮ้องใส่ทีมงานกู้ภัย ก็บอกว่าคิดว่าสิมานอนพักผ่อนให้มันสบายอกสบายใจ ดันมาประสบภัยซ้ำ ไฟฟ้าทางรีสอร์ทดับ อันไฟฟ้าลาวนี่มักเป็นจั่งซี้เด้ คันว่าฝนตกฟ้าฮ้อง อยู่บางพื้นที่ที่ใกล้กับสายส่ง หรือใกล้กับอันน่ะ บริเวณอันน่ะ เขื่อนไฟฟ้าน่ะ ไฟฟ้าจะดับทันที บางทีดับ 30 นาที บางทีก็ดับเป็นชั่วโมง 2 ชั่วโมง มันเป็นแบบนั้นเด้ คันไฟฟ้าเขื่อนน้ำงื่ม 1 ดับนี่น่ะ นครหลวงเวียงจันทน์ แล้วก็รวมถึงแขวงเวียงจันทน์ แขวงไชยสมบูรณ์ ขึ้นไปทางภาคเหนือ ดับนำกันเลย แต่ว่าภาคใต้นี่ ค่าบริคำไชลงไปนี่บ่ดับ ใช้คนละเขื่อนกัน แต่คันถ้าผู้ใดอยู่เขตภาคเหนือ นับแต่นครหลวงเวียงจันทน์ขึ้นไป ฮอดหลวงพระบาง เชียงขวาง ผงสาลี แล้วจะเป็นใช้เขื่อนไฟฟ้าน้ำงื่มเนาะ ไฟฟ้าน้ำงื่ม 1 เพราะฉะนั้นอยู่ทางไชยสมบูรณ์กะใช้เขื่อนเดียวกันนี่แหละ คาดว่านะ คันมันดับก็มักดับนำกันได้ ท่านผู้ชม FC แฟนคลับเนาะ อันนี้คือเรื่องราวที่มันเกิดขึ้น พวกเจ้าเห็นบ่ ถนนก็ดีอยู่ ถนนบ่ลื่นแล้วมื้อนี้นะ เขาเจ้าปรับ เขาเจ้าเกรดให้ใหม่ แต่ว่าไอ้ปอนเพิ่นก็ยังขี่รางหั่นแหละ เป็นรางยาง แตกสะแตกทราย รางแตกยังบ่พอ มาเอาฝาปิดหั่น มาขี่เฮ็ดเป็นสไลเดอร์ เพิ่นคงจะคิดฮอดอันมื้อก่อนนี่เนาะ มื้อก่อนนี่ฝนตกหนัก พากันเข้าไปในเมืองนะ หลิ้นสไลเดอร์มันม่วนเด้ มามื้อนี้บ่มีสไลเดอร์ให้หลิ้น เพิ่นก็พยายามหลิ้น จนว่าฝาสไลเดอร์แตก สไลเดอร์ก็แตก ได้ไปขี่กระเป๋าลากตื่ม ซั่วสิลงไปฮอดหม่องจอดรถจอดรางนะ ท่านผู้ชม FC แฟนคลับเนาะ อันนี้คือเรื่องราวเนาะ ความสนุกสนานเวลาสั้นๆ เนาะ บ่แท้บ่ว่าบ่ได้พักได้ ท่านผู้ชม บ่แท้บ่ว่าบ่ได้เซา มื้อนี้ว่าน้ำยังบ่ทันแห้ง คันส่งกู้ภัยไปก็อันตราย ก็เลยพากันได้พักผ่อน แต่ว่าอีกทีมหนึ่งก็ยังตามหาเนาะ สัญญาณที่เคาะปองขูดปองเนาะ ยังตามหาอยู่ มันมีหลายทีม สบายแน่จักหน่อยหนึ่งเนาะ เดี๋ยวนี้เนาะ เอ้า ท่านผู้ชมก็เอามาฝากเอามาต้อนกันก่อนนอนเพียงแต่ส่ำนี้ละ ให้ทุกคนกดไลค์กดแชร์ไปเพื่อเป็นกำลังใจให้กู้ภัยแน่เนาะ ไผมีคำคิดคำเห็นแนวใด ส่งข่าวมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ก็ขอนอนหลับฝันดี สบายดี